Hello everybody, it is a Friday. Y'all already know what the tea is. We are back. It is episode, 10 of The Eclipse. The still here? Finally. Okay, what's the tea? We're getting into it. It's episode 10, the Eclipse Channel. What is going to happen? They set that doll on fire at the end of the episode last week. What is the tea? Which we saw in the first initial trailer. So we knew that was going to happen, but I just didn't know it was going to happen like this. Things are moving at a very interesting pace in this series. I don't know. We're getting the cute stuff, we're getting not cute stuff, and then we're getting this. So it's like, are we getting back to the part where we kind of figure out what the heck was going on with this person? What happened to the what happened to, could we get back to there? Maybe then we can, you know, whatever. Well, let's see what happens in today's episode. So let's begin. If this is your first time seeing me though, hello, my name is Samantha. How are you doing? You don't want to do it, okay? That's period, man. You can call me Shaq and come Shaq. But hey, if you're the bitch, please subscribe to the channel. Do have a wonderful time here. Be on music, my band, sound like a We have fun. Come subscribe, get to my stream. But also support me in other ways. The Patreon link is in the description down below. You do get access to videos on the channel and also exclusive content from your boy. Yes. I'm excited for all shows, all things. There's a lot of series coming up. Am I even ready? But we shall see what happens. But yes, if you'd like to support, all links are in the description. But if you cannot, then it's okay. It is fine. But yes. But subscribe to the channel, because that shit's free, okay? Okay, support of it, you know, like video. I'm saying. Subscribe, so we got the whips, because things say we're doing well. It is Friday here. It's a pretty, you know, toned down Friday. Of course, because it's Friday, we have the live. And obviously, this video is not going to go up until probably Saturday, if they allow it, or Sunday. So if you were at the live, thank you so much for coming by. But yeah, as we have family fun, hope you guys are doing well. Let's get into the story, child. Let's see what's tea. Please wear your mask, all the good stuff. Y'all already know that, all right? Well, hey, then the kids, well, they guys know got cooking and Kim and Henny. Let's see what they got cooking for me today. We are here. The boys are ready. Let's go. Child, they have blood pouring down from this man's last time. And they had the underwater kids too. Oh, are we back in time? Hey, ยินดีด้วยนะครับพี่ที่ได้รางวัลคนดีสีสุพโลอ่ะโคตรเท่เลยพี่สุพโลอ่ะหมายถึงพลังแห่งความดี power of the goodness that's the name of what Supalo means well y'all ain't really working well but it's goodness ว่าความดีอ่ะจะพาเราไปสู่ทางที่ดีเสมอครับพี่ครับพี่อยากได้ไหมรางวัลนี้ผมนะพี่จะทำได้หรอครับ If you believe in yourself มึงอ่ะเป็นคนที่เหมาะสมที่สุดแล้วเว้ย Oh the most deserving ที่จะมาเป็นประธานชมรมสารวัตรนักเรียนคนต่อไปแค่มึงเชื่อในกฎของสุพโลแล้วรางวัลเนี้ยก็จะเป็นของมึง I wonder if you like that scene yeah is this the rules you're supposed to uphold?Is this it? Chum, y'all better get it together. Lin shit on fire. What y'all think this is? Arson? But anyway, episode 10, child, let's get it. Oh, we gonna skip? Straight to the business this week? Okay. Hey, Mung. This time, I hope I can make y'all stop. Come to the school backyard. Oh my god. Oh, it has their names on it.I don't trust that child. I will not. How would we not make a big deal? Hello? Child! He recorded. I know he is. I just know he recorded. สารวัตรนักเรียน ช่วยดูเพื่อนในสิ่งไม่ให้ใช้โทรศัพท์ ครับอาจารย์ ครับ ไอ้คณวัฒน์ กูฝากจัดการตรงนี้ก่อนนะ กูไปเอาถังดับเพลิงก่อน เออ เฮ้ยเกมมือถือ พวกเธอเป็นอะไรไหม
It has their names on the shed. พวกหนูแค่ตกใจค่ะหนูโอเคอยู่ค่ะอาจารย์โอ้อาจารย์สุโลกลับมาแล้วเหรอวะกูไม่ใช่หรอกมึงอย่าดิอย่าเห็นนะHow about somebody get a fire thank you get a damn fire extinguisher put this shit out กูก็ไม่รู้เหมือนกันว่ะDo you get a text message too Oh no มันเป็นใครกันแน่วะ What if it's ต่อไปนี้Cause I know he, I knew cause they showed me his camera. Watch it be hit, you know what, we'll see. Wow. ทุกคนที่เข้าร่วมและเกี่ยวข้องในการชุมนุมจะต้องถูกมาตรการลงโทษขั้นเด็ดขาดดีมากชาดก A mess, lady. ถ้าเธอทำสำเร็จสุพโลต้องขอบคุณเธอYall concerned about the protest, not the fact that there was a damn fire at your school? Hey, หมดเรื่องละย้ายตัวพวกมึงขึ้นไปเรียนได้แล้ว Oop, not move your ass. Wow. What about them? How about them? What about their? What about their feelings? Hello. They're concerned about that. Wow. Y'all better stand up for real. ไปทำหน้าที่ของเธอได้แล้ว Wow. แค่หน้าที่หนูค่ะใช่ค่ะหน้าที่ในการปกป้องสิทธิและความปลอดภัยของตัวเองไงคะอาจารย์แล้วสิ่งที่พวกเธอทำมันสร้างทั้งความเดือดร้อนและความหวาดกลัวให้เพื่อนในคณะพวกเราโดนข่มขู่นะคะอาจารย์ทำไมถึงมาบอกว่าพวกเราทำให้คนอื่นหวาดกลัวล่ะคะเพราะความนอกข้อของพวกเธออาถรรพ์สุพโลมันถึงได้กลับมา Girl you're giving me umbrage tease calm the fuck down อาจารย์ว่าพวกเธอหยุดเถอะนะอาจารย์ขอร้องโอ้นั่นชิวคุณเอ๊ะคิดถึงแต่ตัวเองไม่เห็นประโยชน์ความสงบสุขของส่วนรวม Stick up for them children girl อาจารย์คะตอนนี้เด็กๆกำลังขวัญเสีย Hello ควรเข้าคุยดีกว่าไหมคะครับอาจารย์ทุกคนหมดเรื่องแล้วกลับห้องเลยได้แล้วไปขโมยต้นมาไปไปได้แล้วแล้วว้าวยูราดาสุบาโลครับเข้าไปเรียนได้แล้วแล้วเรียกเผาหุ่นหนูอะคะอาจารย์เผาหุ่นหนูทำไมคะอาจารย์เดี๋ยวทางโรงเรียนจะตั้งคณะกรรมการตรวจสอบนี้ Now you can send about investigating you know what okay แต่จะตรวจสอบอีกแล้วหรอคะว้าวผลจะออกมาว่าเป็นอุบัติเหตุหรือเปล่าคะอาจารย์Cause he don't look he don't give a shit สุพโลให้ความยุติธรรมกับทุกฝ่ายเสมอ Really Cause I don't know about that sir but go offมึงมาหลบอยู่นี่เองมีเรื่องอะไรหรือเปล่าวะเดี๋ยวกูไม่ไปเฮ้ยไม่ต้องมีอะไรหรอกมึงนั่งก่อนเลยมึงโอเคป่าววะมึงไหวไหม I bet you he probably wanted to stay there ที่เกิดขึ้นวันนี้แม่งทำให้กูสั่นคอนว่ะอะไรที่กูเคยยึดถือ เคยเชื่อมันเปลี่ยนไปหมดแล้วอ่ะBy the way shake and share oh my god
kind of that way. I was just thinking of something like, damn, that better be a damn soda. I was like, not beer at the school. Well, we got corrected. Okay. It's probably just a soda or a salsa water. วันนั้นเลยนะวันไหนวะ ก็ตอนม.3เทอมไปไงวันนั้นแม่กูโทรมาบอกอะว่าพ่อกูเสียแล้วอาจารย์ก็ให้มึงมาบอกกูวันนั้นกูก็ช็อกแบบเนี้ยแล้วมึงก็มาปอบกูแบบนี้เหมือนกันโอ้แม่งโคตรนานเลยขนาดวันนั้นมึงยังผ่านมาได้เลย วันนี้ทั้งเรื่องพ่อเลี้ยงมึงเรื่องโรงเรียนมึงต้องผ่านไปได้เว้ย มึงพูดจาดีๆเนี่ยก็ไมโครเวฟดีเหมือนกันนะ You're warm at like a microwave at a minute chill yes ไอ้บูสเวลอะไรของมึงอะนะ You wanna tell him or no? เก็บความลับได้ไหมวะ ได้ดิกูว่าบางทีอ่ะกูอาจจะรู้สึกกับมันแบบมากกว่าเพื่อนอ่ะ Oh? มึงว่ามันผิดไหมวะ No? It is just right. ว่าไม่ผิดนะ It is just right. รู้สึกดีกับใครสักคนมันไม่ผิดหรอก นั่นดิเนาะกูก็อยากเจอมันตัวเป็นสักครั้งนะอยากรู้ว่ามันเป็นใครอ่ะ That reality just sent the fuck in งานเธอเมื่อตอนบ่ายเธอจัดกันได้เนียนมากอะไรเหรอครับบอกว่าเราจะยึดพวกนั้นได้ Wow ความสงบสุข จะได้กลับมาสักที Why was he thanking him? Did you set up that doll? มึงมีอะไรอ่ะ มึงนั่นแหละมีอะไร ไหนบอกว่าประชุมเสร็จแล้วจะกลับไปทำรายงานของกูไง เชี่ย กูลืมสนิทเลยว่ะ ไม่เป็นไร ทำเสร็จแล้ว กูขอโทษนะ ที่กูไม่ได้ช่วยมึงอ่ะขอโทษแค่คำพูดอ่ะมันไม่พอหรอกเว้ยมึงต้องพากูไปเลี้ยงขนม Hello buy me something I did all the work at least deserve something อร่อยกว่าร้านเดิมอีกนะเหรอวะใช่แล้วมือที่สามมันทำอะไรเพิ่มอย่างวะไม่หรอ กลัวเหรอไม่รู้ดิมึงตั้งแต่มันปรากฏตัวออกมากูรู้สึกว่าทุกอย่างมันซับซ้อนไปหมดเลยเมื่อก่อนกูเคยคิดว่าทุกอย่างมันจะควบคุมได้กว่านี้โลกมันเปลี่ยนทุกวันนะเว้ยมันเป็นใครวะ That's true. Everything is uncertain tech because it changes every single day. Gear idol. That's very much a fact. นอนแล้วมั้ยเนี่ยเสื้อเปื้อนหมดเปื้อนก็ซักดิฮัลโหลลองมานอนดูมั้ยรู้สึกดีนะเว้ย Come down here เร็วลองดู Come on I'll clean it for you ทำไมการโตเป็นผู้ใหญ่มันถึงยากจังวะ บางทีกูไม่อยากให้วันพรุ่งนี้มันมาถึงเลยว่ะ
จนกว่าพรุ่งนี้จะมาถึงอ่ะ He's not pushing you away or nothing, honey ให้กูจับมือมึงไว้นะSee, they're cute, you know. They're cute. Oh yeah. คืนนี้กูอยู่กับมึงเองHe's not even saying no. He ain't saying no. He ain't saying yes either. He's just silent. Mm. Oh, I didn't hear the can't sleep part. มึงจะทำอะไรเนี่ยเพลงก่อนนอนไงเวลาที่กูนอนไม่หลับอ่ะกูชอบเปิดฟังบ่อยๆ Nice little white noise จะมองก็มองดีๆดีวะแต่มองกูแบบเนี้ยเดี๋ยวก็ได้มุมไม่หลอกของกูไปหรอกไม่ต้องหลงตัวเองตลอด24ชั่วโมงก็ได้นะ I mean it no they all know but they made it look fun didn't they like แต่ก่อนนะกูเป็นพวก introvert กูชอบอยู่เงียบๆคนเดียว I still like my damn peace and quiet หลังจากเจอมึงอะนะกูเริ่มชินแล้วเวลาที่มึงชอบด่ากูกูไม่ได้ชอบด่ามึงมึงอะชอบทำตัวให้กูด่านั่นดิกูก็ไม่เข้าใจตัวเองเหมือนกันนะ He's annoying you because he like you เวลาอยู่กับมึงอะ Cause that's what you do when you like someone you know the shit out of them But at least that's what I've noticed ก็มึงชอบกวนตีนกูไงกูไม่ได้ชอบกวนตีน He just likes you That's all it is What it's givingกูชอบมึง Boom! What I say? What I say, shit. It's just important. เนี่ยมึงอะชอบหลบตากูกูไม่ได้หลบตามึงเดี๋ยววันหลังกูจะติดกล้องวงจรปิดไว้มึงจะได้เห็นตัวเองนั่นคือ CCTV camera นอนได้แล้วป่ะพรุ่งนี้ตื่นเช้าโอ้ I'm running he's a runner I've been known this about act thoughBut, you know, it's just admitting feelings, all that stuff, it's hard. มึงบอกกูมาได้ยังวะว่ามึงรู้สึกไงกับกูอ่ะกูเข้าใจมึงนะเว้ยตอนที่กูรู้ตัวแรกๆอ่ะมันก็ยากเหมือนกันWe can we know what you're talking about We know what you're talking about มึงชอบคนเลยแบบกูไม่ลงหรอกมึงก็รู้นี่กูทำเรื่องแย่ๆอะไรไว้บ้างThey're cute or whatever They areนี่คือคำตอบของกู Exactly he's at ends Even though he's a little annoying sometimes but I mean วันนั้นที่กูแนะนำกับแม่กูว่ามึงเป็นแฟนกูกูหมายความว่าแบบนั้นจริงๆนะ I meant that shit Okay ลองคบกันดูไหมพูดอะไรเพ้อเจ้อวะกูเป็นผู้ชายนะเว้ยแล้วกูก็จะนอนแล้วตอนเนี้ยโอเคอะไรโอเค sure you wasn't thinking that much a guy when you was kissing underneath that pool child I mean คนไหนของมึงเนี่ยมึงอย่าหนีกูดิ don't run you say but like I said acceptance comes in its own form so maybe he just needs time I told y'all he was a runner เป็นไหมกูทำแบบนี้ได้ยันเช้าอ่ะ
can do this all night. Yeah. Oh. Oh. Good night. What was that? I'm sorry, I didn't catch that. พูดให้มันเคลียร์ดิ Say it loud. ขอบคุณป่ะเป็นแฟนกูใช่ป่ะไม่รู้กูจะนอนแล้วไอ้ยายาต้องเดี๋ยวเบสต้า Y'all better work. Y'all better work. ฝันดีนะคุณแฟนGod, they're adorable, my goodness. Huh, y'all got a little... ตอนนี้ยังไม่มีรายงานว่าจะจัดม็อบอีกค่ะอาจารย์ก็ยังถือว่าพูดรู้เรื่องกันอยู่บ้างนะเด็กพวกนี้จับตาดูต่อไปมีการเคลื่อนไหวอะไรรายงานผมทันทีนะI just don't like that damn principal. I just don't. Like, I just, not other than my fantasy staff. Oh! ทำชื่ออะไรของมึงเนี่ยนี่มันในโรงเรียนนะเว้ย So? Your point is? กูคิดถึงมึงนะ Hello? คิดถึงพ่อมึงดิมึงแยกกันเอง Very much. ไม่คิดถึงกูเหรอ Yes. พอใจมึงยังขอบคุณนะกูต้องไปเดินเวรแล้วเดี๋ยวไอ้คันไก่วัดก็มาแล้วเนี่ยหอมแก้มกูก่อนดิน้าหอมแก้มกูหน่อยกูอยากมีโมเมนต์ดีๆตอนเช้าอ่ะโอ้นะโมเมนต์ชื่ออะไรของมึงไม่เอาหอมกูหน่อยดิI can't, okay. I mean, hold on, they don't got... I wonder if they got Kim... I'm pretty sure they got Kim in school, though. Like, ain't anybody making a cow? Just a little bit. It's like a little bit of cow, you know? I would be like, ah, there's cameras, like, everywhere. Yo! Period. Purr! And I'm not a Kim. Oh, no. You're a Kim. Oh! Oh! That's a good one. Ew! I like to say this.ก็มึงแหละสอนกูพูดแบบเนี้ยพูดกูตลอดมึงอะไปแล้ว Always blame me I cannot Oh my god ไปแล้วแล้วไปแล้วไปแล้วเฮ้ยนี่มึงสองคนทำอะไรกันวะเนี่ย Nothing ตะกี้ไอ้มาเล่นมือถืออะกูเลยเรียกมันมาสอนให้มันเคารพกฎสักหน่อยนึง I bet you did ใช่ปะHe ain't know, he knows the tea. So, the other one knows. Okay. Because if I meet him, I'll get him. Do you understand? Hello. He's looking at like, yeah, okay. Like, okay. Bye. Bye. Bye, friends. กดก็ต้องเป็นกดนะมึงดูลุกลี้ลุกลนแปลกๆนะก็ไม่นะแล้วเดี๋ยวนี้เนี่ยมึงเรียกมันว่าไอ้อายแล้วเหรอ We cool like that เราช่องว่าไงที่อาจารย์สนีแนะนำมาพวกมึงไปเดินเวงกันต่อได้แล้วปะไอ้ดีThat's what he said. Hey, พวกมึง มึงว่าวันนี้บรรยากาศโรงเรียนแปลกเพราะว่าพวกม็อบไม่อยู่อ่ะก็เลยเงียบดูไม่ใช่นิสัยพวกมันเลยว่ะหรือว่าพวกมันซุ่มเตรียมม็อบนอกโรงเรียนวะเป็นไปได้ห้ามจัดในโรงเรียนพวกมันเนี่ยเลยเลี่ยงไปจัดข้างนอกให้เร็วขึ้นพวกแม่ไม่ยอมหยุดง่ายๆหรอกเจอกันที่ประท้วงนะบรูซเวนเราจะรอนี่แหละขอไว้ฟัง
ไม่มีอะไรอ่ะเรื่องที่บ้านอ่ะบุโทรหาแม่ก่อนนะโอ้ชาเสียโซโซโซโอ้โอ้มาค่ะฮะมึงมานี่คันจะพากูไปไหนไอ้คันทำไมมึงถึงพากูมาที่นี่วะ You took him to play basketball with you อืมกูลงชื่อไปแล้วอ่ะอ๋อ He said he feels a little different What ทำไมวะกูนัดไอ้บูชเบรนไปแล้วนะเว้ยก็มึงเป็นหัวหน้าห้องไงมึงทำแบบนี้ได้ไงวะอีกอย่างกูกลัวโดนอาถรรพ์เล่นงานพวกนั้นด้วย Y'all are this curse I can't เอางี้ถ้ามึงชุดลงอ่ะเดี๋ยวกูให้มึงไปร่วมประท้วงเลยมึงก็รู้ว่ากูชุดไม่ลงแน่โคตรไม่แฟร์งั้นเดี๋ยวกูสอนแฟร์ไหมยกข้อสอบขึ้นอืมสายประคองนี่ข้อสอบให้ตรง The he's seen how to make a shot that's so cute เห็นแล้วมึงเห็นแล้วอะมึงย่อลงHey! I'll see you inching! Come on! You wanna back up a bit? A little bit! A bit! I can't! Caught that breath! I didn't even see all of my energy back in! Ball made a perfect shot! Go off! Tinia!มึงก็ไม่มีสิทธิ์มาห้ามกูแล้วนะ Right bye Unless you want to tell him right here and here that you're Bruce Wayne Not shit okay well จะชมเมย์กูเองมึงวันหยุดนะเว้ยออกมาทำไมแต่เช้าวะอยากเห็นน้ำทำไมวะเปล่า no reason วันนี้มึงต้องไปจดชื่อพวกนั้นปะที่ไปม็อบกันอ่ะพวกกูเป็นสาวนักเรียนนะเว้ยแต่วันนี้วันหยุดนะเว้ยมึงไม่ต้องเป็นสาวนักเรียนสักวันก็ได้ป่าววะว่าได้ไงวะได้ดิกูรู้นะอาจพวกมึงไม่ได้อยากไปหรอกดีกันไหมหนูไปไหนเออนะรับไม่ต้องกูไม่ไปทุกคนคะโรงเรียนควรจะเป็นพื้นที่ที่ให้พวกเราได้แสดงความคิดเห็น Oh my goodness ได้เรียนรู้ความเป็นตัวของตัวเอง Share headache go ahead ไม่ใช่จำกัดสิทธิเสรีภาพใช่ไหมคะ That one is upset Yes sad as hell which is fine ควรเป็นสถานที่ปลอดภัยให้เรียนรู้ความเป็นตัวของตัวเองใช่ไหมคะ It's almost like now they're targeting these kids now soใช้ตำนานมาทำให้พวกเรากลัวจนพวกเราไม่กล้าที่จะคิดไม่กล้าที่จะตั้งคำถามใช้ตำนานอาถรรพ์ Up someone is recording it ไม่กล้าที่จะคิดไม่กล้า And now everybody gonna get involved now Uday said we can't do it in school we'll do it off school let everybody else know the tea trending number one with 211,000 มึงหนีตามกูมาแล้วกูหนีตามมึงมาเนี่ยฮะมึงลากกูมาแบบเนี้ย You could have said no
actually. สุภโลใช้ตำนานมาเป็นเครื่องมือให้พวกเราหวาดกลัวรูสเวนเรามาถึงที่ม็อบแล้วแกอยู่ไหนหรอแล้วพอพวกเรากล้าที่จะคิดกล้าที่จะตั้งคำถามก็หาว่าพวกเราไม่รักโรงเรียนแต่ but he's not gonna go in front of him he's probably too scared I love that that's cute I like that that's cute come on Thailand I love thatไม่ภูมิใจในความเป็นสุภาพบุรุษใช่ไหมคะใช่มึงรอนานไหมเอ๊ะยัง มึงจะเรียกกูว่าคันคันลองหรือรูปเวงก็ได้นะ Boom yes I love I live for that yes can go clean แล้วมึงมาแบบเนี้ยตำแหน่งสารวัตรนักเรียนมึงจะไม่เป็นไรหรอช่างแม่งเหอะไม่ใช่กูคนเดียวนะที่เสี่ยงอ่ะมึงก็เสี่ยงไอ้หัวหน้าห้อง So you've been talking to this man the entire time Look at that shit Also for those who didn't think it was him หยุดอาถรรพ์สุภโลตามหาคนผิดตัวจริง Come on now หยุดอาถรรพ์สุภโลตามหาคนผิดตัวจริงหยุดอาถรรพ์สุภโลAre you gonna join too? You are a Subalo. Tama won be to ching. You are a Subalo. Tama won be to ching. You are a Subalo. Tama won be to ching. What?มึงผิดหวังป่าววะที่กูเป็นบูทเวนI don't think he's disappointed. I doubt that. Absolutely not. จะผิดหวังได้ไง Hello, exactly. Exactly. กูดีใจนะที่เป็น I'm glad. I'm glad. คือเมื่อคืนอะแทบไม่ได้นอนเลยเว้ยกูคุยกับตัวเองทั้งคืนอะคือมีอะไรต้องตัดสินใจเยอะกูก็เลือกมาหามึงกูรู้ถึงมึงไม่มากูก็ต้องขอบคุณมึงอยู่ดีทั้งในฐานะที่มึงเป็นบูสเวงแล้วก็เป็นมึงที่คอยห่วงกูมาตลอด I love that it's like a protective thing and like you've comforted him so many times before and you've been there for him so yeah I love that กูชอบมึงอ่ะอีน่ากูชอบมึงPeriod. Uh-huh. Your eardrums are ringing. Yes, that's what he said. Oh, his eardrums is pink. His ear is pink, pink. มึงอยากจะลองคบกับคนที่ปากไม่ตรงกับใจแล้วก็ที่ใส่ไม่ดีนิดนึงป่ะกูมีเรื่องจะถามมึงอะอะไรวะที่บ้านอยากอะมึงตั้งใจ Oh he meant to do it all right Oh yes honey yes จบกูจะตอบวะI mean, y'all are already here. Hmm. I'm going to kiss you. I'm going to apologize. After that day, I'm going to act like something happened. You're going to be angry at me. You're going to agree. Huh? What?กูจะลองคบกับมึงดูดีเนี่ย Oh, I've been just sailing today. Okay. ไม่อยากพูดหลายรอบอาย Oh, I'm shy. นะแม่ Yay. Oh, maybe we get the thumbnail spot this week, child. Yes.
Oh my goodness. I'm so happy for my boys. Everybody's good to get. Y'all gazing, y'all love y'all's beach chill, yes. ไปประท้วงมาป่ะเนี่ยร้อนตัวด้วยนะเว้ยได้ข่าวว่าฝ่ายปกครองอ่ะกำลังล่ารายชื่อผู้ไปประท้วงอ่ะจริงเหรอวะI don't trust this boy. I don't. Oh god, here come Umbridge in her pink chair. First was red, now she in pink. คลิปพวกนั้นซะนักเรียนครบสวัสดีครับ Annoying. พวกเธอเป็นนักเรียนไม่ต้องไปสนใจเรื่องไม่เป็นเรื่องมีหน้าที่เรียนก็เรียนไปเส้นทางที่สุพโลวางเอาไว้ผ่านการคิดกลั่นกรองมาแล้วอย่างดีเข้าใจไหมว้าวเข้าใจได้ครับหยิบชีสของสัปดาห์ที่แล้วขึ้นมาในอ่ะครับเธอต้องทำหน้าที่สารวัตรนักเรียนให้เข้มแข็งกว่านี้นะในที่ประชุมอาจารย์เราลงความเห็นกันว่าตั้งแต่สุพโลมีสารวัตรนักเรียนขึ้นมาไม่เคยมีรุ่นไหนที่ทำหน้าที่ควบคุมสถานการณ์ของโรงเรียนได้แย่ขนาดนี้Not in front of all these children. Oh my goodness. Damn. ครับ Wow. ผมจะพยายามให้มากกว่านี้ครับอย่าให้ผู้ใหญ่ต้องผิดหวังที่อุตส่าห์เลือกเธอขึ้นมาเป็นประธานชมรมว้าวพี่ทวัดไปไหนพี่ก็ไปลาครับอาจารย์ or not orไปไหน It would shock me if he didn't pull away. ไม่ได้แจ้งผมไหมครับเขาแค่ส่งมาว่าเขาลาช่วยกันสอดส่องการลาเพื่อนนี่มันอะไรกันเนี่ยทำไมได้ชื่อคนที่ร่วมม็อบถึงมีแค่นี้ผมพยายามสืบอยู่ครับ Y'all are so just nasty. Oh Jesus. แต่มันอาจจะต้องใช้เวลาหน่อยครับยังไม่มีเวลาขนาดนั้นนะครับอีกไม่กี่วันเนี่ยที่ถึงวันซีสุโลแล้วทั้งสมาคมศิษย์เก่าคณะผู้ปกครองก็จะมากันหมดถ้าเราจัดการเรื่องนี้ไม่ได้เดี๋ยวตอบเขาว่าไง Say that you're all your shit schooling and running right and you guys are not treating your kids correctly that's what you tell them เธอเป็นสมรรถเกลียดนะทำงานให้สองคนได้สวมแขนนี่หน่อยสิ Literally a high school kid like oh my god wowThat's right. Step in, cause the fuck. ผมมีเรื่องอยากจะคุยกับอาจารย์ครับเอาไว้ทีหลังโอ้คุณมิทวะต้องรีบไปทำHe chased after that, oh. อาจารย์ครับอะไรอาจารย์ต้องหยุดกดดันอักได้แล้วนะครับโอ้โหเฮคะโอ้เธอพูดเรื่องอะไรอาจารย์คงใช้วิธีนี้ฆ่าคนมาเยอะแล้วใช่ไหมครับ Not kill oh my god ถ้าเธอไม่รู้เรื่องอะไรเงียบเลยดีกว่ากลับเข้าไปเรียนเดี๋ยวนี้อาจารย์ครับอายันอาจารย์กลับมาคุยกับผมก่อนดีครับอายันหยุดเดี๋ยวนี้นะยังไม่เลิกเรียนออกจากโรงเรียนไม่ได้นะอายันอาจารย์หยุดเดี๋ยวนี้ยังไม่เลิกเรียนออกจากโรงเรียนไม่ได้นะโหแล้วทำไมอาจารย์ชาดกออกไปได้ครับอาจารย์ชาดกเขาทำเรื่องราวไว้แล้วตอนนี้โรงเรียนเรามีเรื่องเยอะแล้วนะ
อาจารย์ไม่อยากให้มีเรื่องอะไรเกิดเพิ่มขึ้นมาอีกกลับห้องเรียนของเธอไปก่อนมีอะไรค่อยๆพูดค่อยๆจากันดีกว่านะอาจารย์ไม่รู้จริงๆเหรอครับว่าการที่อาจารย์พยายามจะประนีประนอมอยู่แบบนี้มันเป็นเครื่องมือให้ระบบบ้าๆของโรงเรียนนี้มันยังอยู่อ่ะระบบบ้าที่มันฆ่าคนตายมาไม่รู้แล้วกี่คนอาจารย์ Hello Stop being a bystander be like an upstander what is Jesusโคตรป่วยเลยว่ะครูเป็นห่วงแล้วครับห้ามเป็นอะไรไปอีกคนนะเว้ยมึงอย่าทิ้งกูไปอีกคนนะกูไม่ได้เป็นไรเว้ยมึงเป็นไรเนี่ยกูเป็นห่วงมึงเลยกูเห็นมึงแล้วกูอดคิดถึงนะกูไม่ได้อ่ะอือฮึ that's whyHe doesn't want the same telltale signs because he sees it. โรงเรียนมึงแม่งโคตรเลือดเย็นเลยกูเข้าใจแล้วว่าทำไมน้ากูเขาถึงตัดสินใจแบบนั้นเดี๋ยวก่อนนะ Is it about to come out now? เรื่องไปหมดแล้วอะ Is it about to come out now? We've been having that conversation. น้าเกี่ยวอะไรกับที่นี่วะเกี่ยวสิน้ากูคืออาจารย์ดีกาไงยังไงอ่ะอาจารย์ดีกาสวัสดีครับสวัสดีสวัสดีกูนึกว่าอาจารย์เขาแค่ย้ายออกไปเฉยๆอ่ะI don't like seeing him cry. Oh my god, because when he cries, he goes in. Oh my god. That man is in tune with his emotions. Chill. เวลาที่สับสนเวลามึงรู้สึกไม่สบายใจรู้สึกกังวลน้ากูบอกว่าให้จับสร้อยเส้นนี้เอาไว้อยากให้มึงเก็บมาน้อยนะกูว่าตอนนี้มึงต้องการมันมากกว่ากู
I always looked at those types of instances as like transference of energies. So all the positive energy that he had for him, he's now transferring it to you. So hopefully it instills that with you. Then again, what do I know? กูกำลังสงสัยว่าอาจารย์ชาดกเป็นคนทำให้น้ากูตายNow, can we Lance you drew this business up, please, and get to the bottom of it? Because... อยู่กับกูแบบนี้ไปนานๆนะมึงอยากรู้ใช่ไหมกูสองคนเป็นอะไรกันอ่ะโอ้นี่กูจุ่มให้ดูแล้ววันพรุ่งนี้มึงจะเอาไงวะไม่รู้ว่ะข้ามพรุ่งนี้ไปเลยได้ปะอาจารย์จับสร้อยเส้นนี้ได้ไหมครับมันเป็นสร้อยของน้าชายผมหยุดอาถรรพ์สุภโลกเราเคลียร์เรื่องประท้วงในโรงเรียนก่อนไปกินได้แล้วฟันดัชนาชาลด์ the last wait did you see this is the last boss ไปเจอ last boss กัน let's go see the last boss period yes it's a video game let's kick some ass bitch he needs to be taken down a peg alright well okay this episode was actually really good I enjoyed this one I did hopefully we get to the point next week you know but here we are this is it episode 10 of the clip how we feeling let me know in the comments below because this was a good one I like this one but that's it for me check me thank you so much for coming watching and listening stuff and I'll see all you beautiful humans in the next one because I'll see y'all in the next one